สวัสดีค่ะ พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ก็มาพบพ้อยายนิวคือเก่าแล้วจ้า ยายนิวก็มีข่าวมาอัปเดตเรื่องบอสบิ๊กเนาะพี่น้อง เพิ่นก็ได้โพสต์แบบนี้เนาะ ขอร้องเถอะ FC หรือทีมงานหรือบุคลากรคนใกล้ชิดบอสบิ๊ก แล้วโพสต์แบบนี้เนาะพี่น้อง เกิดอีหยังขึ้นเนาะ เดี๋ยวยายนิวสิเว้าสู่ฟังเนาะจ้ะเนาะ ก็คือว่าล่าสุดบอสบิ๊กแล้วก็โพสต์ ขอร้องเถอะ FC หรือทีมงานหรือบุคลากรคนใกล้ชิดบอส ถ้ารักและเคารพในตัวฉัน หยุดการปะทะกันเองได้ไหม จักแม่นหยัง แต่ละคนเลิกเถอะ แซะกันเอง ย้ำอย่าไปหลงเดินตามเกมของพวกอวตารทั้งหลาย ตั้งสติคิดดีๆ แม่นเนาะพี่น้อง จักอีหยังฟาดกันไปฟาดกันมา บอสบิ๊กแล้วก็มาโพสต์เตือนสติคือว่าล่ะพี่น้อง FC หลายๆ ท่านก็เข้ามาแสดงความคิดเห็นนำเนาะกันเนาะ นั่นสิ หัวจะปวด ศึกนอกก็หนักแล้ว ยังจะมาทำศึกในให้ระอุอีก คิดกันใหม่นะพี่น้อง คิดให้เยอะๆ อย่าเป็นจิ้งหรีด ให้คนที่ไม่หวังดีมาปั่นหัว ให้จิ้งหรีดกัดกัน อีกท่านนี้ก็ว่า อยู่เฉยๆ จ้า อย่าไปสนใจ ให้ก็ให้ซุมแยกแยะบ่ได้ ให้เพิ่นพากันหยุมหัวกันโลด อีกท่านนี้ก็ว่า อดสาวาแน่บอส แค่เรื่องบอสก็หนักพอแฮงแล้ว อันนี้จักเรื่องหยังแน่ แต่ละมื้อแต่ละวัน ท่านนี้ก็ว่า จริงค่ะ หยุดแซะกันเองเถอะ สามัคคีกันดีกว่า สงสารและเหนื่อยแทนบอสบิ๊ก วันๆ มีเรื่องปัญหาตลอด อดสาวาแน่บอส เหนื่อยนำ ไผสิเป็นจังใด น้องบิ๊กคือหนึ่งที่รักแม่และติดตามทุกคน เพราะรักในตัวของน้องบิ๊กค่ะ แม่นเนาะพี่น้อง เป็นกำลังใจเด้อ บอสบิ๊กอะ สู้ๆ เด้อค่ะเด้อ FC โตเกียวมิวสิกสู่ผู้สู่คนเนาะพี่น้องค่ะ พี่ๆ น้องๆ มีความคิดเห็นว่าจังใดก็คอมเมนต์เข้ามาสู่ฟังแหน่เด้อจ้า คลิปนี้ก็ฝากไว้แค่นี้ก่อน เจอกันใหม่คลิปหน้าเด้อค่ะ โอเค thank you บ๊ายบาย